안주까지는 지금 뜻은 체험이 아니야. 아니 왜 이렇게 여자들처럼 이렇게 쪼그리고 앉으세요? 엉덩이. 밖에서 이야기하니 이제 앉아서 이야기. 찜질만 해도 충분히 되겠네. 찜질. 그것도 따뜻해요. 네, 뜨겁습니다. 이 섞여 올라오는 거예요. 고기가 제일 안 뜨뜻한데. 네, 제일 뜨겁. 딱 뜯어보지 이래 뜨고 여자들은 안 일러. 그거 안 일렀는데 남자들은 막 금방 일러버리고. 지금 우리 방 구조를 보면 아구 있자니까는 여가 제일 안 뜨시는데요. 그렇지 원래는 여기가. 근데 잘 참으시네. 여기 최고 명당. 여기 제일 명당. 허리가 워낙 안 좋은가 보다. 따뜻하죠. 뭐. 집이 이렇게 구들방을 크게 만들지 마세요. 뜨거워요. 그걸로 이렇게 조그맣게 만들어가지고 이렇게 찜질하면 좋잖아. 허리 안 좋은 사람들은. 그래. 작아야 돼. 불을 구들방은 크면 안 저쪽을 돼요. 많이 보내려면은 주류떡을 조금 짧게 만들고. 여기 몇 미터 몇 그럼 미터? 불이 절로 빨리 가지. 한 3m 조금 이게 불을- 넘을라나? 3m. 이쪽에 뜨시게 하는가 저쪽에 뜨시가 얼마든지 조절해. 3m. 동 밑에는 3m 20이나. 그러는 불 조금 보내고 하면 되겠다. 이쪽은 네. 요 정도 요 정도도 커 실은. 커요. 구들방은 작아야 돼. 주류가 없는 구들은 그는 불을 돌릴 수가 없어요. 구조를 할 수가 없네. 대동년도도 못 만들고 또 불을 이쪽에 농 밑에는 미지근하면 되니까 불을 이쪽을 많이 보내야 되잖아. 그는 주류뚜의 역할이야. 그 불이 오래 떠시게 하는 거는 돈산반의 역할이고 불이 아랫목이 이렇게 퍼지고 오래 가는 거는 추결 기능이 그 있으니까 오래 가는 거고. 이제 역행으로 하면은 세로 빈 방들은 길게 뜨시는 건데 역행에 이제 신경을 써야 되고 여러 가지 기법이 지금 뭐 비계 없어도 되겠어요? 괜찮습니다. 신발 하나? 뭐 하나 비계 갖다 드릴까? 아니 이 방에서 이 갖고 오면 돼. 방식으로 12자 12자까지는